ހިޔާ މަޝްރޫއަކީ ރާއްޖޭގެ ބޯހިޔާވަހިކަމަށް މިހާތަނަށް ހިނގާ އެންމެ ބޮޑު މަޝްރޫއު. ރައީސް ޢަބްދުﷲ ޔާމީންގެ ސަރުކާރުން 2017 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު އިފްތިތާޙުކޮށް، 2018 ވަނަ އަހަރު އަމަލީ މަސައްކަތް ފެށި، 16 ޓަވަރުގެ 7000 ފްލެޓް ތަރައްގީކުރުމުގެ މަޝްރޫއަކީ ގިނަ ބައެއްގެ އުއްމީދުތަކާ ގުޅިފަވާ މަޝްރޫއެއް. އެ ތަންތަން ނިމޭނެ ދުވަހަކަށް ގިނަ ބަޔަކު ތިބީ އިންތިޒާރުގަ. އެ އިންތިޒާރަށް ދެންމެ ދެންމެ ނިމުމެއް އަތުވެދާނެހެން ހީވިޔަސް، އެކަން ވެފަވަނީ އިބިލީހުގެ ކައިވެންޏަށް. އަބަދުވެސް އަންނަ މަހު ވަދެވޭނެ ކަމުގެ ވާހަކަ. ނަމަވެސް، އަންނަ މަސް ކިޔާ މަހެއް ކަލަންޑަރުގަ ނޯންނާތީ، އެ ދުވަހެއް ދުވަހަކު ނާދޭ. ހިޔާ ފްލެޓްތަކަށް ވަދެވޭނެ ކަމަށް ބުނާ އެތައް ތާރީހެއް ފަހަނަޅާ ހިނގައްޖެ. ކުރީގެ ސަރުކާރުން އުއްމީދު ކުރަމުން އައީ ދެވަނަ ދައުރުގެ ފުރަތަމަ އަހަރު އެ ތަންތަން ނިމި ރައްޔިތުންނަށް ވަދެވޭވަރު ކުރެވޭނެ ކަމަށް. މަސައްކަތް ދިޔައީވެސް ވަރަށް ހަލުވިކޮށް. ސަރުކާރުން އޭރު ތާވަލްކޮށްފަ އޮތީ 2019 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ މީހުން ވެއްދުމަށް. ނަސީބު ދިމާކުރި ގޮތުން ވެރިކަމުގެ ދެވަނަ ދައުރެއް ރައީސް ޔާމީނަށް ލިބިވަޑައިނުގެންނެވި. ނަމަވެސް އެމަނިކުފާނު ވެރިކަމުން ފައިބާ ވަޑައިގެންނެވިއިރު، 25 ބުރީގެ 16 ޓަވަރު ހުރީ ކޮޅަށް ޖަހާ ބޭރުފުށުން ކުލަވެސް ލާފަ. ވެރިކަމުގެ ފަހު ހަފްތާގެ ތެރޭގަ ވަނީ އެ ތަންތަން ލިބޭނެ ފަރާތްތައް ވެސް ކަނޑައަޅާފަ. އަދި ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް ހުވާކުރެއްވުމުގެ ވަގުތާ ޖެހެންދެން ވެސް ލިޔުންތައް ދޫކުރަމުން ގެންދިޔަ. އެހެންކަމުން އެ ތަންތަން ލިބުނު މީހުން އުއްމީދު ކުރަމުން އައީ، އާ ސަރުކާރުން ހުވާކުރުމާއެކު އެންމެ ފުރަތަމަ ކުރާނެ މަސައްކަތަކީ އެ ތަންތަނަށް މީހުން ވެއްދުން ކަމަށް. ނަމަވެސް މި ސަރުކާރުގެ ދައުރު ދެބައިވީއިރުވެސް އަދިވެސް އެ މީހުން ތިބީ ހަމަ އެ އިންތިޒާރުގަ. އާ ސަރުކާރުން ވެރިކަމަށް އައިސް އަލުން ބަލުން ފޯމްތައް ބެލުމުގެ މަސައްކަތް ފެށި. ސަރުކާރުން ވެސް ބުނަމުން އައީ އެ މަސައްކަތް މާ ގިނަ ދުވަހެއް ނުވެ ނިމޭނެ ކަމަށް. އަދި ބޭރުފުށުން ނިމިފަހުރި ޓަވަރުތަކުގެ އެތެރޭގެ މަސައްކަތްތަކާ ފިނިޝިން މަސައްކަތްތައް ނިންމާ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އެތަންތަނަށް ވަދެވޭވަރު ވާނެ ކަމުގެ އުއްމީދު މި ސަރުކާރުން ވެސް ދިން. ނަމަވެސް އެ ވާހަކަތަކާމެދު ފުރަތަމަ ޝައްކު އުފެދެން ފެށީ އެއީ ކޮތަރު ކޮށިތަކެއް ކަމަށް ސިފަކޮށް، ދިރިއުޅެން އެކަށީގެންވާ ތަނެއް ނޫން ކަމަށް ދެކުމަށް ސަރުކާރުން މަސައްކަތް ފެށި ހިސާބުން. ސަރުކާރުން ބުނަމުން އައީ މީހުން ދިރިއުޅެން އެކަށީގެންވާ ތަނަކަށް ހެދުމަށް އެތަނުގެ ސްޓްރަކްޗާއަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް، ފްލެޓްތަކުގެ އަދަދު ދެބައިކުޅަ އެއްބަޔަށް މަދުކޮށް، ފްލެޓްތައް ހަވާލުކުރާނީ ފިނިޝިންގެ މަސައްކަތްވެސް ނިންމާފަ ކަމަށް. ފްލެޓްތަކާ ބެހޭގޮތުން ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު 2019 ވަނަ އަހަރުގެ ޖުލައި މަހު ވިދާޅުވީ، އެއީ އިންސާނުން އުޅެން ކަމުދާ ތަނެއް ނޫން ކަމަށާ، ކުރީގެ ސަރުކާރުން އެތަންތަން ކޮންޓްރެކްޓް ކޮށްފަވަނީ ފިނިޝިންގެ މަސައްކަތްވެސް ނުހިމަނާ ކަމަށް. އަދި ފިނިޝިންގެ މަސައްކަތް ނުލާ ނަގާފަ 437 މިލިއަން ރުފިޔާގެ ލޯންގެ އިތުރުން، އިތުރު ލޯނެއް ނަގައިގެން އެތަނުގެ މަސައްކަތްތައް ނިންމުމަށް ސަރުކާރުން މަސައްކަތް ކުރަމުން އަންނަ ކަމަށާ، ދެ ކޮޓަރީގެ ބަދަލުގަ ތިން ކޮޓަރިއަށް އެތަން ބަދަލުކޮށް، ލިފްޓުތައް އިތުރުކުރުން ފަދަ ބައެއް މަސައްކަތްތައް ކުރުމަށް ސަރުކާރުން ދިރާސާ ކުރަމުން އަންނަ ކަމަށް ވެސް ރައީސް ވިދާޅުވި. އެހިސާބުން ފްލެޓް ހަވާލުކުރުން ވަރަށް ބޮޑުތަނުން ލަސްވެގެން ހިނގައިދާނެ ކަމަށް ބެލެވެން ފެށި. މަޝްރޫއާ ބެހޭ އެކަށީގެންވާ މައުލޫމާތު ނުލިބި، އަދި ފޯމްތަކުގަ ހުރި މައްސަލަތައް ބަލާ ފްލެޓް ހައްގުވާ މީހުންގެ ލިސްޓު ހައެއްކަ މަހެއްހާ ދުވަހުގެ ތެރޭގަ ނިމޭނެ ކަމަށް ބަލައިގެން ތިބި ނަމަވެސް، އެ އިންތިޒާރު ވެސް ދިޔައީ ދިގުލައިގެން. އެ އަހަރު ނިމި، 2020 ވަނަ އަހަރުގެ މެދާ ހިސާބަށް ދިޔައިރުވެސް، ހިޔާ ފްލެޓްތަކަށް މީހުންނަށް ވަދެވޭނެ ތާރީހެއް ސަރުކާރުން ސާފުކޮށް ނުދެވުމުން ގިނަ ބަޔަކު ކުރަމުންދިޔަ ޝަކުވާތަކާ ގުޅިގެން، އޭރުގެ ހައުސިން މިނިސްޓަރ އާމިނަތު އާތިފާ މަޖިލީހަށް ހާޒިރުކުރެވުނު. ޖޫން މަހުގެ ތެރޭގަ މަޖިލީހުގެ އެކަމަނާ ވިދާޅުވީ، އެ އަހަރުގެ ޖުލައި މަހުގެ ތެރޭގަ ފްލެޓްތައް ހަވާލުކުރެވޭނެ ކަމަށް. ނަމަވެސް އެއީ އެކަމަނާއަށް އޮޅުމަކުން ވިދާޅުވެވުނު އެއްޗެއް ކަމާ، ފްލެޓް ކޮމިޓީގެ މަސައްކަތް ނިމި، ލިސްޓްތައް ފައިނަލް ވިހާ އަވަހަކަށް ފްލެޓްތައް ހަވާލުކުރާނެ ކަމަށް ބުނެ ހައުސިން މިނިސްޓްރީން ބަޔާނެއް ނެރުނު. އަދި ބުނީ 2020 ވަނަ އަހަރުގެ ޖުލައި މަހު ލިސްޓުތައް އާއްމުކޮށް، ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ ފްލެޓްތައް ހަވާލުކުރެވޭނެ ކަމަށް. އޭގެ ކުރިން އެ މަޝްރޫއުގެ ބެލެނިވެރި ފަރާތް ކަމަށްވާ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނުން ބުނެފަ އޮތީ 2020 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ ފްލެޓްތަކަށް ވަދެވޭނެ ކަމަށް އުއްމީދު ކުރެވޭ ކަމަށް. ނަމަވެސް އެ ތާރީހު ވެސް އޮތީ އޭރު ފަހަނަޅާ ގޮސްފަ. އެކަން އެހެން އޮއްވާ ކޮވިޑްގެ ކަންކަން ކުރިމަތިވެ، މުޅި މަޝްރޫއު ނުނިމި ލަސްވުމުގެ ޒިންމާ އެންމެ ފަހުން ކޮވިޑްގެ ބޮލުގަ އެޅުނު. ނަމަވެސް މީހުން ހާޒިރުކުރުމެއް ނެތި، ހަމައެކަނި ޓީވީއަށް ދައްކާލުމަށް ކުރާ ކަމަކަށް ކޮވިޑްގެ ސަބަބުން ހުރަސްއެޅިފަ އޮންނަން ޖެހޭ ސަބަބެއް ނުވިސްނުނު. ހިޔާ މަޝްރޫއަށް ސަރުކާރުން ގެންނަން އުޅުނު ބަދަލުތައް ކާމިޔާބު ނުވެ، އަދި ފިނިޝިންގެ މަސައްކަތް ކުރުމަށް ނަގަން އުޅުނު ލޯން ވެސް ނުނެގި، އެންމެ ފަހުން ސަރުކާރުން ނިންމީ ފްލެޓްގެ މައިދޮރު ފިޔަވާ އެހެން އެއްވެސް ދޮރެއް ވެސް ނުހިމެނޭ ގޮތަށް، އަދި ތަށިމުށި ވެސް ޖެހުމެއް ނެތި ފްލެޓްތައް އެ ހުރި ގޮތަށް ހަވާލުކުރުމަށް. ދެން ގޮތެއް ނެތުމުން އެއީވެސް އެންމެ ރަނގަޅު ގޮތް ކަމަށް ބަލާ، އެތަންތަނަށް އުއްމީދުކޮށްގެން ތިބި މީހުން އަނެއްކާވެސް އާ ތާރީހަކަށް އިންތިޒާރު ކުރި. އާ ވަޒީރަކު ވަޑައިގެން އަނެއްކާވެސް ތާރީހުތަކެއް ދިން. މުހައްމަދު އަސްލަމް ވަޒީރުކަމަށް ވަޑައިގެން ވިދާޅުވީ މިއަހަރުގެ މާޗް މަހުގެ ތެރޭގަ ހަވާލުކުރެވޭވަރު ވާނެ ކަމަށް. ނަމަވެސް އެ ތާރީޚު ފަހަނަޅާ ދިޔައިރުވެސް ލިސްޓްތައް ފައިނަލް ނުކުރެވުނު. ލިސްޓްތައް ފައިނަލްކޮށް އާއްމުކުރުމަށްފަހު އެޗްޑީސީއާ ހަވާލުކުރުމުން ގިނަ ބަޔަކަށް ހީވެފަ އޮތީ މަހެއްހާ ދުވަހުގެ ތެރޭގަ ފްލެޓްތަކުގެ ގުރުލާ ތަޅުދަނޑި އަތަށް އަރާވަރު ވާނެ ކަމަށް. ނަމަވެސް މާޗް މަސް ނިމި އޭޕްރީލް މަހުގެ ތެރޭގަ ކިރިޔާ ގުރުލާން ފެށި މޭ މަސް ވެސް ނިމެނީ. ގިނަ ލިސްޓްތަކެއްގެ ގުރުލުން ނިމިފަވާއިރު، އެޗްޑީސީން މިހާރު ވަނީ އަނެއްކާވެސް ތާރީހެއް ދީފަ. އެޗްޑީސީން ބުނެފަނީ އަންނަ މަހުގެ ތެރޭގަ ފްލެޓްތައް ހަވާލުކުރެވޭވަރު ވާނެ ކަމަށް. އަނެއްކާވެސް އަންނަ މަހެއް. ނަމަވެސް އަދިވެސް ބައެއް ލިސްޓްތަކުގެ ގުރުލުން ނުނިމޭއިރު، 6720 ފަރާތާއެކު އެގްރިމެންޓް ހެދުމަށްވެސް ދުވަސްތަކެއް ނަގާނެ ކަމަށް ބެލެވޭ. ދުވާލަކު 100 އެގްރިމެންޓްގަ ސޮއިކުރި ނަމަވެސް އެ މަސައްކަތް ނިންމަން 2 މަހަށްވުރެ ގިނަ ދުވަސް ނަގާނެ. އެހެން ކަމަށް ވާނަމަ، ޖޫން މަހުގެ ތެރޭގަވެސް އެތަންތަނަށް ވަދެވޭނެ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް ނެތް. ފްލެޓްތަކާ ބެހޭގޮތުން ސަރުކާރުން މިހާތަނަށް ދެއްކި މަދު ވާހަކައެއް ނޫނީ ދިމާވެފައެއް ނެތް. ގިނަ ވާހަކަތައް ހުރީ މުޅިންވެސް ދިމާ އިދިކޮޅަށް. އެގޮތުން ކުއްޔާ ބެހޭގޮތުންވެސް ސަރުކާރުން ވަނީ އޮޅުވާލާފަ. އެތަންތަނުގެ މަހު ކުލި 11,000ށްވުރެ ބޮޑު ވާނެ ކަމަށާ، ނަމަވެސް ސަރުކާރުން ސަބްސިޑީ ދީގެން 6000 ރުފިޔާއަށްވުރެ ބޮޑު ނުވާނެ ގޮތަކަށް މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް ސީދާ ރައީސް ސޯލިހު ވިދާޅުވެފަވޭ. ނަމަވެސް މިނިސްޓަރ އަސްލަމް އެންމެ ފަހުން ވިދާޅުވެފަވަނީ ޑައުން ޕޭމަންޓަކާ ނުލާ ކުއްޔަކީ 7500 ރުފިޔާ ކަމަށް. އެއީ މެއިންޓެނަންސަށް ނަގާ 1000 ރުފިޔާ ހިމަނައިގެން ކަމެއް ނުވަތަ ނޫން ކަމެއް ހާމަކޮށްފައެއް ނުވޭ. ނުހިމަނާނަމަ އެ ފެންވަރުގެ ދެ ކޮޓަރީގެ އެޕާޓްމެންޓަކަށް މަހަކު 8500 ރުފިޔާއަކީ ބޮޑު އެއްޗެއް. ޖުމްލަ އަގަށް ބަލާނަމަ 550 އަކަ ފޫޓްގެ ދެ ކޮޓަރީގެ އެޕާޓްމެންޓަކަށް 2.2 މިލިއަން ރުފިޔާއަކީ ބޮޑު އަގެއް. މާކެޓްގެ 1000 އަކަ ފޫޓްގެ ތިން ކޮޓަރީގެ އެޕާޓްމެންޓެއް 2.2 މިލިއަން ރުފިޔާ މިހާރު ލިބެން އެބަހުރި. އެހެންކަމުން ސޯޝަލް ހައުސިން ކަމަށް ބުނެ، މިދިޔަ ސަރުކާރުން ފެށި މަޝްރޫއު މި ސަރުކާރުން ސެމީ ލަގްޒަރީ އެޕާޓްމެންޓެއްގެ އަގުގަ ވިއްކުމަކީ ހަމަޖެހޭ ކަމެއް ނޫން. ހިޔާ މަޝްރޫއުގެ މަސައްކަތްތައް ކުރިއަށް ދާ ގޮތާ މެދުވެސް ސަރުކާރުން އެކަށީގެންވާ މައުލޫމާތެއް ފޯރުކޮށެއް ނުދޭ. އަންނަ މަހު ފްލެޓްތައް ހަވާލުކުރަން ފަށާއިރު، އެތަންތަނަށް ކަރަންޓް ފޯރުކޮށްދެވިދާނެ ކަމާމެދުވެސް ވަނީ ސުވާލު އުފެދިފަ. އަދި އެހެނިހެން ޚިދްމަތްތައްވެސް ލިބޭނެ ކަމުގެ ޔަގީންކަމެއް ނެތް. ދާދި ފަހުން ވަނީ އެތަނުގެ މަސައްކަތަށް ގެނެސްފަހުރި ގިނަ އަދަދެއްގެ ނަރުތަކެއް ވަގަށް ނެގި މައްސަލައެއްވެސް ފެންމަތިވެފަ. އަދި ކަރަންޓްގެ ޚިދްމަތް ދިނުމަށް ބޭނުންކުރާ އާލާތްތައް ކޮވިޑްގެ ސަބަބުން ލިބުން ލަސްވެ، އަންނަ މަހުވެސް ކަރަންޓް ފޯރުކޮށްދެވިދާނެ ކަމާމެދު ވަނީ ސުވާލު އުފެދިފަ. އެހެން ކަމަށް ވާނަމަ، ފްލެޓްތައް ހަވާލުކުރި ކަމުގަ ވިޔަސް، ތަށިމުށި ޖެހުން ފަދަ ފިނިޝިންގެ މަސައްކަތްތައް ކުރާނީ ކިހިނެއްބާ؟ އެ މަސައްކަތް ނިންމަން ސަރުކާރުން ދޭ 3 މަހުގެ ތެރޭގަ ގިނަ ބަޔަކަށް އެކަން ކުރެވޭނެ ކަމާމެދުވެސް ޝައްކު. އެހެން ވެއްޖެނަމަ، އެ މަސައްކަތް ކުރިން ނިންމާފަ، ބައެއް ފަރާތްތަކުން ފްލެޓްތަކަށް ދިރިއުޅުން ބަދަލުކުރި ނަމަވެސް، ތަށިމުށި ޖެހުމާ އެފަދަ އެތައް ކޮންސްޓްރަކްޝަންގެ މަސައްކަތްތައް އެތަނުގަ ކުރިއަށް ދާނެތީ، މިއަހަރު ނިމެންދެން ވެސް އެތަން އޮންނާނީ ކޮންސްޓްރަކްޝަން ސައިޓެއްގެ ގޮތުގަ. ތަށިމުށި ކަފާ އަޑާ އަރާ ދުމުގެ ސަބަބުން އުޅެން ދަތިވާނެ. މާނަޔަކީ މިއަހަރު ނިމޭއިރުވެސް ހަމަޖެހިލައިގެން ބަޔަކަށް އެތަނަށް ބަދަލު ނުވެވޭނެކަން. ފެންފަދަ ބައެއް ޚިދްމަތްތައް މިހާރު ލިބެން ހުރި ނަމަވެސް، ކަރަންޓާ، ގޭހާ، މުވާސަލާތީ ޚިދްމަތްތަކާ އެނޫންވެސް ޚިދްމަތްތައް އެތަނުގަ ފުރިހަމަވާން އަދި ދުވަސްތަކެއް ނަގާނެ. ސަރުކާރުން ބުނާ ފަދައިން އަންނަ މަހު އެކަންކަން ނިންމިދާނެ. ނަމަވެސް އަންނަ މަހަކީ ކަލަންޑަރުގަ އޮންނަ މަހަކަށް ނުވާތީ، އެ ދުވަސް އަވަހަކަށް އަންނާނެހެނެއް ހީއެއް ނުވޭ. މި އަހަރު ނިމުމުގެ ކުރިން ހިޔާ ފްލެޓްތަކުގަ ގިނަ ބަޔަކަށް ދިރިއުޅެން ފެށިދާނެ ކަމުގެ މާބޮޑު އުއްމީދެއް ނެތް. މިހާތަނަށް ދިން ތާރީޚްތައް ވެފަވަނީ އިބިލީހުގެ ކައިވެންޏަށް. އެހެންކަމުން އަންނަ މަހުގެ ވާހަކަޔަކީ ވެސް އެފަދަ ވާހަކައެއް ކަމަށް ބެލެވޭ.